কি লেইক্কে তুই ভালা গরি মুখস্থ গর। গরুর লসনা বানাই ফেলে বেশি লাম্বা। হতা লেইক্কে দে সংক্ষেপ, উত্তর ফাবি দে বেশি। সরকারি চাকরি গরে, ভালা পজিশনত আছে। ইতারা বিয়া ন গরেদ্দে, ছোট ভাই অলে গরি ন ফারে, ইতারাল্লা বুলি। আচ্ছা, আচ্ছা। হতা তো তুই হই ফেলাইয়স। সরকারি চাকরি গরের বড় ভাই অলে, ইতারা বিয়া ন গরেদ্দে, ছোট গুনে বিয়া গরি ন ফারের। হতা তো সুন্দর অইয়ে, বড় গুনে ন গইল্লেও হনো অসুবিধা নাই, তোরা গরি ফেলাইত ফারিবি। যা, ইতে ন গরের বুলি তুই ন গরিবি নে, ইতে ন গরেদ্দে ইতে হনো মিক্কে আরো খেয়াল আছে। এইল্লা বউত জন আছে, চোখর সফর ন আইলে ইতারে দুনিয়া দিলেও কুলাইতো নু। আর চোখর আইলে অল্ফত আই যাইত ফারে। আইচ্ছা হঅন নি? যা তোরা ছোট গুনে যেত্তে অউল অর, গরি ফেলা গই। তোরারে আর ধরি লই আইতাম নু, তোরা তো এনো ফেম গরর হনো মিক্কে। নইলে চিডি ইয়ান ন আইস্তো। ন বুঝস, তোরা তো থামিত ফাইত্তি নু। ও ফুতাইন, বরবাদ অইয়স। কারণ ফোয়াছা উফযুক্ত অইলে মা বাফেরে হই দির, বিয়া গরাই দিয়ো, নইলে ফাফ গরিবো। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? বিয়া গরাইয়ো। নইলে ইতারা গুনা গইল্লে গুনার দায়ভার তোঁয়ারাত্তে লোয়া ফরিবো। কে তোরা এইল্লা চিল্লার দে? ইতারা হঅ দে আঁরার বাফ সামনে আছে, উনি লইতো হঅ। ইয়ান হইতো সহজ দেরি। তুঁই যুদি সম্বল জোগাড় গরি লই ফেলাইত ফারো, কিয়ামতর দিন আর কিয়র কাছে আত ফাতা ফইত্তো নু। এইসব হঅন নি? কবরর সম্বল লন লই যুদি কবরত ঢুকিত ফারো, আর কিয়ামতর দিন ফোয়ারে হঅ নেকি দঅ, বউঅরে হঅ নেকি দঅ, ইতারা তো এক একজন ধাই ধাইয়েরে যাইবো গই। নেকি দিবার ডরে বউ যাইবো গই, ফোয়া যাইবো গই, ন খাই খাবাইয়ো, ন ফিন্দাই ফিন্দাইয়ো। উগ্গা ঢাকন নাই, নেকি দিয়া ফরিবো বুলি লুকি যাইবো গই দে। আরে, হত্তুন দিবো, দুনিয়ার ন দের। এইসব হঅন নি? সম্পত্তির লাই বুলি 40 ঘন্টা বাফরে লাই দিয়ে দে না, না। এইসব হঅন নি? বারগো মানুষে লাই দিলে মনে বুইজ্জো, নিজর ফোয়াছায়। এইসব হঅন নি? আঁরার কর্ণফুলী 30 ঘন্টা লাই দিয়ে দে ব্যাংকাররে। আরে নসিব। বারগো মাইনষে লাকিলে মনে বুইজ্জো, ঘরর ফোয়ায়ে। ন খাই খাবাইয়ে দে, ন ফিন্দাই ফিন্দাইয়ে, জিরুত্তুন ইরু বানাইয়ে দে, লক্তত্তুন গেঁড়ি এত্তর মোডা গরি দে, এইল্লা ফোয়ালে বাফরে কবর দিতো ন দের দে সম্পত্তির ভাগর লাই। আফসুস ন না? টিঁয়াগুন এইল্লা ফোয়াছা ন ফালিয়েরে, ফোয়াছা ন অইলো, এইল্লা লানইত্যা ফোয়াগুন ন থাকিয়েরে, টিঁয়াউন যুদি মসজিদ মাদ্রাসাত দি যাইতে, মরি গেলে কিয়ামত ফইয্যন্ত মসজিদ মাদ্রাসাত সোয়াব এগুন কবরত ফোঁইছতো। এইল্লা লানইত্যা ফোয়াগুন ন থঅন আরো আফজল বেশ অইতো। উন্ন মাতর কা? আফসুস। বড়ই আফসুস আঁরার জীবনর লাই। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। সমাজ গেইয়ে গই, আদব গেইয়ে গই, কোরআন সুন্নাহ ছাড়ি দিয়ে দে। আঁর রসুলে কানুন ইসলাম দি গেইয়ে দে, ইয়ানরে ভালাভাবে ন মানের দে, ইজ্জত ন গরের দে, অদে অদে কলবর মইধ্যে ন গাঁতে দে, আজিয়া আঁরার এই দশা অইয়ে। আঁর নবীয়ে হঅদ্দে, রসুলে পাকে হঅদ্দে, তুঁই ধনওয়ালা ফোয়া ন বানাইয়ো, দিনওয়ালা বানাও। বুঝইন না ফারি, ধনওয়ালা ন। আবার হঅ, ধনওয়ালা ন। দিনওয়ালা যুদি, আল্লাহওয়ালা ফোয়া যুদি লাকি যঅ, আঁর নবী হঅদ্দে, إذا مات الإنسان انقطع عنه عمله। মানুষ যেত্তে মরি যায় গই, তিন্নান আমল জারি থাকে। মানুষ যেত্তে মারা যায়, তিন্নান আমল, إلا من ثلاثة, হঅন? তিন্নান। এডের মইধ্যে এক্কান অইলদে, أو ولد صالح يدعو له, উগ্গা নেককার ফোয়া লাই যন। ঠিক নি? আল্লাহওয়ালা ফোয়া। তুঁই যেত্তে মরি গেইয়ো, ফোয়াছা, ফোয়া ইবারে সুন্দর শিক্ষা দিয়ো, ফো নামাজ কালাম ফরো, দিন ধর্ম মানো, আল্লাহওয়ালা মানো, আল্লাহরে ভয় গরো। এত্তে যেত্তে ইবা তুঁই মরি যঅনর ফরে, আঁর বাফ গেইয়ে গই। এক কদম উরে কবরস্থানর লাইন ধরি গি, নামাজর ফরে থিয়াই যাই গই, জুমার ফরে থিয়াই যাই গই, বিশিদবার আইলে ছুটি যাই গই মা বাফর কবর জিয়ারত গরিবার লাই। যাইয়েরে থিয়াইয়ে দে ন ভাই। মাজহাবর ইমাম অলে হঅদ্দে হনো ফোয়া মা বাফর কবরস্থানত যাইয়েরে শুধু থিয়াইয়ে দে দাঁড়াইলেন যে, মা বাফর 40 দিনর কবর আজাব মাফ অই গিয়ে গই। বড় গরি হঅ না। তইলে ভাই অল চিন্তা গরো। আজিয়া আঁরা বরখুয়াইল্লা ভাগ্যবান। ফোয়াছা দিনওয়ালা বানো, আল্লাহওয়ালা বানো, ধনওয়ালা বানো। يوم لا ينفع مال ولا بنون। ইবা কোরআন শরীফর আয়াত। يوم لا ينفع مال ولا بنون। শিল্পপতির মাল এবং তার ধন দৌলত এবং তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। কোরআন শরীফত হদ্দে, يوم لا ينفع مال ولا بنون। শিল্পপতির মাল এবং তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। হুজুর, ইতারা কি দোষ গইল্লো? এব্বারে সোজা দোষ, ওডা দোষ কি গইর্গে মানি হদ্দে না? সম্পদ এগুন এনে বাতাস অই গেইয়ে না? বুইজ্জো? সম্পদ বাতাস অই গেইয়ে না? ফেক্টরি গরিবাল্লাই জাগা লইয়ে দে 30 খানি, বরাই ফেলাইয়ে দে 35 খানি, ড্রেজার মারি। উইতের গান দেড় গলাই ফেলাইয়ে ভাই। অথচ আর 5 খানি এগুন বেইচ্চে না? ওই যে হন নি? ইতে তো ড্রেজারর ফানি দিয়েরে ইয়ান তো ডুবাই দিয়ে। উইতে হদ্দে তুই আঁর জাগা কা ডুবাই দিলি, ইয়ান আঁর গান, তোরে লিয়াস্টরি ন দি। হদ্দে দিয়া ফইত্তো ন, এনে দিয়া ইন ফরিবো তোত্তে। হদ্দে ন বেইচ্চুম, হদ্দে বুইজতে ভুল অদ্দে। আঁরার সাব যিবা ইবার আত হদ্দুর লাম্বা হইতে নি। বুইজ্জো? ইবা ইয়ে না, জোর গরি লই ফেলাইয়ে দে না? তইলে এদুয়া জাগা কিলে কি দিবি দে তুই? এইলে জুলুম গরি গরি। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়, যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়, এঁকেছি সে ফুল মোরা, এঁকেছি সে ফুল মোরা মনেরই কাবায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া হাবিবে খোদা তিনি নবী কামলিওয়ালা, হাবিবে খোদা তিনি নবী কামলিওয়ালা, তাঁরই ছোঁয়াতে আজ দুনিয়া উজালা, তাঁরই বিরহে এই দুই চোখ, তাঁরই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। গাহে গুণগান যার খোদ খোদা তাআলা, গাহে গুণগান যার খোদ খোদা তাআলা, কভি ও কভি গাঁথে শত সুর মালা, ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। যারে খোদা ডেকে নিয়ে আরশ পাকে, মধুর সুমধুর সুরে নাম ধরে ডাকে। যারে খোদা ডেকে নিয়ে আরশ পাকে, মধুর সুমধুর সুরে নাম ধরে ডাকে, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। আবু তালেব আঁর রসুলর দায়িত্ব লইয়ে না? ওয়াজ খেয়াল আছে তো? ব্যবসার উদ্দেশ্য। আরবের বড় বড় 40 জন ব্যবসায়ী আছিল, এগুন মার্চেন্ট পার্টি আছিল। হাই ক্লাসের ব্যবসায়ী, এডের মইধ্যে সভাপতি আছিল দে, লিডারশিপ আছিল দে ইবা আবু তালেব। আবু তালেবত্তে মাথাও ঠান্ডা আছিল, সিয়ন বুদ্ধি আছিল। মাথাও ঠান্ডা আছিল, সিয়ন বুদ্ধি আছিল। আবু তালেব অইলদে বেয়াগ্গুনর সর্দার, 40 জন ব্যবসায়ী বেয়াগ্গুনর সর্দার আবু তালেব। ইবা হদ্দে সিরিয়া যাইয়ুম, হঅ না? সিরিয়া যাইবো ব্যবসার উদ্দেশ্য, 1 মাস লাগে, 1.5 মাস লাগক। সিরিয়ার উদ্দেশ্য এক একজনে কেউ হাফর আনের, কেউ অইন্য জিনিস আনিয়েরে আরবর জবিনত বিক্রি গরে। বুঝাইত ফারির নে? দোয়ান ইয়ান আইজো বন্ধ ন অয়। দুঃখের বিষয়। এক্কান ওয়াজর লাই, তোরা সামান্য দোয়ানর লাই ওয়াজ সানারে শেষ গরি দিয়স। এইল্লা দোয়ান দান দিলে দূরে দারে দিবি। এন্ডে ঢাকদি, মিলাদর ঢাকত দোয়ানও ন দিবি, হনোদিন জেনারেটরও ন বোয়াবি। উন কি আল্লাহ আবি? ফোয়াছা মাতের দে উনো বোয়াই দো, নইলে ইত্তের ফাটাই দো। ভাতের টাইমে ডাকি আনিস। সৌন্দর্য নষ্ট অই গেলে বেশি বেঘাত লাগে, কে মাতিলে তে বিরক্তি লাগে। লড়ি যাইগই, জিনিস গইত্তাম চাই দিয়েন লড়ি যাইগই। অনরা ডাকে ফাকে ফোয়াছা মাতিলে ডাক দিয়ো। আইয়ন, আবু তালেবে 40 জন ব্যবসায়ী লই সিরিয়া যাইবো। হনা হডে যাইবো? সিরিয়া যাইবো। সিরিয়া যেত্তে যাইবো আবু তালেব, হঁত্তে যাইবো? সামনের সপ্তাত, অমুক বার দিন। রেডি অই গিয়ে গই বেগ্গুন, বেগ্গুন রেডি টেডি অইয়েরে, টিঁয়া ফইসা গোছাই গাছাই লইয়ে, ঘোড়াত গরি, উডত গরি যাইবো গই, এক একজন 40 জন ব্যবসায়ী। বেগ্গুন দল অইবো, ফজরত ভোরে ভোরে যাইবো গই। হঠাৎ করে হযরত এই আবু তালেব যখন চিন্তা করলেন, ভোরে ভোরে চলে যাব সিরিয়ার উদ্দেশ্যে, 40 জন ব্যবসায়ী দল অইবো। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা মারা ন যায়, ফরামর্শ গরের, বিবি, ব্যবসার উদ্দেশ্যে সিরিয়া যাইয়ুম, আঁরা দুনুজন হতা হইতে হইতে, গাট্টি গোছা গোছাইতে গোছাইতে, টিঁয়া ফইসা গোছাইতে গোছাইতে রাইতর তো প্রায় 11টা 12টা অই গিয়ে গই। হঠাৎ গরি আবু তালেবেত্তে মাথাত আইস্যে দে, অবুক, আঁর বাফত্তুন আঁই এক্কান দায়িত্ব লইলাম, জানত্তুন, বউঅত্তুন, ব্যবসাত্তুন আঁর ভাইফুতরে আঁই বেশি কি গরিগম? মহব্বত গরিগম। আঁই তো 1 মাসর লাই সিরিয়া যাইর গই, আঁর ভাইফুতরে তো হতা ইয়ান এসে হঅন নি? হোয়া ন যায়, মাতা ন যায়। অবুক, আঁর ভাইফুত ফজর ঘুমত্তুন উডি যুদি আঁরে তোয়াই দয়, মন যুদি হরাফ অই যায়, তইলে আঁর আব্বা আব্দুল মুত্তালিব নারাজ অই যাইবো। অ, আল্লার কাবা শরীফর গিলাফ ধরিয়েরে হই দে, বড় অফরাধ অই যাইবো গই। রাইতর 12টা বাজের, এহন তো আঁর ভাইফুত ঘর এক্কান একলা দি দে, এডে ঘুম যার। নুরুন্নবীত্তু ঘুম আছে না? ইবা ছোড লার দে না, ইবা নবী ন না? এসে হঅন নি? محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا আহা। عشق کی سحر جو متنِ کی گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ রসুল পাকর হনো দলিল নাই, হনো মেসাল নাই। ঠিক নে? আহা। অবুক, রাইতর 12টা বাজের, আঁর ভাইফুত ঘুম যার, হোয়া ন গেল, আঁই তো ভোরে ভোরে যাইয়ুম গই, 1 মাস লাগিত ফারে, 1.5 মাস লাগিত ফারে। তবুও ভাইফুতরে দরজাগান খুলি চাই না এক নজরে। এইল্লা দরজা খুলের দে, এত্তে তো কারণ নাই। এসে হঅন নি? জ্বলিলেও বোম্বা জ্বলতো দেরি। হোনায় হোনায়, নইলে তেলের বাতি দি লাইতো। অয় নে? আবু তালেব বলতেছে, আমি যখন দরজা খুললাম, দেখতেছি আমার ভাতিজা ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেইদ্দে নুরানি দুয়া চোখ মোবারক খুলিয়েরে চেহারাত এডে কি এমন ভাবে নূরের প্রকাশ চেহারা দিয়ে বের হচ্ছে, গোটা ঘর দেখতেছি নূরের আলোকিত হয়ে গেল। আবু তালেবে হদ্দে, উনাই কি দে? অ ভাইফুত, ঘুম ন যঅ? না চাচা, ঘুম ন আইয়ের, এনে শুই লই দেরি। তইলে গম অইয়ে। তইলে কি অইয়ে? তোঁয়ারে সজাগত ফাই দে আঁই ভালা অইয়ে, অ ভাইফুত। আঁই ফজরে ভোরে ভোরে সিরিয়া যাইয়ুম গই, 1 মাস 1.5 মাস লাগিত্তারে, চাচা তো ন থাইক্কুম, তোঁয়ার মার লগে উম্মু ফাতেমা বিনতে আসাদর লগে থাকিবা দেরি। আঁর নবী ন মাতিলে অইয়ে। কিরে অ ভাইফুত, কিছু হইবা না? আঁর রসুলরে জিজ্ঞেস গরেদ্দে। না কি হইয়ুম? এডে থাইত ফারিবা না, না চাচার লগে সিরিয়া যাইবা গই? থাকিত ফারিবা না চাচার লগে? আঁর নবী ছোড, কিন্তু ইবা বুইস্তু মুআল্লেমান, আল্লাহ ইবারে শিক্ষক হিসাবে ফাটাইয়ে দে, শিখিবার লাই ন, শিখাইবার লাই। হইছে হন নি? ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। আর রহমান আল্লামাল, আল্লায় রহমানের তক্তাত বোয়াইয়েরে যা শিখা ফরে, যা ফরা ফরে, বেয়াগ্গুন আল্লায় নিজে ফরাইয়েরে শিক্ষক হিসাবে আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়ার জমিনত ইমামুল আম্বিয়াকে পাঠিয়েছেন। অ ভাইফুত, তুঁই কি আঁর উয়ারে না সিরিয়া যাইবা গই? রসুল পাকের এই ছোড অবস্থায় জবানে পাকে উত্তর দিতে লাগলেন, চাচা, সিরিয়া গেলে মনে হয় ভালো হতো। ছোড ন, এই যে ন মাতের কা, সিরিয়া গেলে মনে হদ্দে। আবু তালেবেত্তু ফোয়া আছিল দে তিন্নুয়া, জাফর, আকিল, আলী। এসে হন না। জাফর, আকিল, আলী। আহা। তিন্নুয়া ফোয়াত্তুনো আঁর নুরুন নবীরে বেশি আবু তালেবে মহব্বত গরের। তইলে অ ভাইফুত, এক্কান হাম গরিগো না, অবুক, আঁই তো বড় ভুল গরি ফেলাইতাম। 1 মাসর লাই যাইতাম গই, আঁর ভাইফুতর মন্নান আঁধার থাইক্তো। তইলে অ ভাইফুত, এক্কান হাম গরিগো, ভোরে ভোরে যেত্তে বাআরে যাইয়ুম গই, তুঁই তোঁয়ার হঅসুররে এক মিক্কে উগ্গা গাট্টি বাঁধি ফেলাইয়ো নি, চাচা ভাইফুত দুনুজন আলাপ শরত গরি হালিয়া 40 জন ব্যবসায়ী লইয়েরে সিরিয়ার উদ্দেশ্যে রওনা দিয়ুম। সুবহানাল্লাহ হইতো মনে ন হদ্দে না? আরো বড় গরি হঅ। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ, আল্লাহর দরবারত কবুল গরাইতে অইলে আসমান জমিনর হালি জাগা ইয়ান ফুরাই যাইবো গই হদ্দে। সাগরর ফানিত্তুনো বেশি সুবহানাল্লাহর ফজিলত বিলে হদ্দে। উগ্গা কবুল গরাইতে অইলে মিজানর ফাল্লা ফুরাই যাইবো গই হদ্দে। ইয়াল্লাই সুবহানাল্লাহ, আলহামদুলিল্লাহ, দরুদ শরীফ এগুন ফরনত থাইবো, জীবনর গুনাহ ঝরনত থাইবো, অন্তর ইয়ান মদিনার লই কানেকশন অনত থাইবো। সুলতান শাহ রহমতুল্লাহ আলাইহি মাজারকুন্দি। তাঁর রুহ মুবারকত এই মাহফিলর সোয়াবুন ফোঁছাই দঅ। সুলতান শাহ রহমতুল্লাহ আলাইহি বেলায়তর খুশবু আল্লায় মাহফিলত নসিব গরক। তইলে আইয়ন, ভোরে ভোরে আবু তালেব উডি গিয়ে গই, গাট্টি তো লাতিয়া বাঁধি ফেলাইয়ে। আঁর ভাইফুত উইট্টে নি হইতে ন ফারি। আর নুরুন নবীর ঘুম আছে না। আইজো আবু তালেবরে ধরা ন দে না। আইজো হন নি। ইয়ারিফুনাহু কামা ইয়ারিফুনা আবনাআহুম। নিজর ফোয়াত্তুনো নুরুন নবীরে বেশ চিনতো। ন মানে কা কাফের অলে ক্ষমতা যাইবো গই দে। আবু জেহেল, আবু লাহাব নিজর ফোয়াত্তুনো বেশি চিনতো। ন মানে দে কিল্লে, ক্ষমতা যাইবো গই দে, হদে ইবারে মানিলে তো আঁই শেষ। এইসে হন নি? তরাতরি ফজর অইয়্যে ভাই, ভোরে ভোরে আঁধার। সুবে কাজেব। সুবে সাদেক অইলে ফঅর। সুবে কাজেব অইলে এক্কা হঅ না। আঁধারে আঁধারে উডি গেল গই। আবু তালেবে হদ্দে, এক্কানা গরি আঁর ভাইফুত উইট্টে নি চাই, গোছাই গাছাই লইয়্যে নি। এইল্যা দরজা খুলে দে, দেখে দে আঁর নুরুন্নবী গাট্টি লইয়েরে রেডি। রসুল পাকে গাট্টি মুবারক লই, ও ভাই ফুত উডি গেইয়ো না, হদে আঁই তো বউত আগে। রসুল পাকর ঘুম আছে না? আঁরা উজু কালাম বানাই, আতিক্কে জুরানি আই গেলে গই উজু আছে না গেইয়ে গই? এসে ন মাতর কা? আর আঁর নুরুন্নবী ঘুম গেলে উজু ন ভাইংতো। আঁর নবী ঘুম গেলে কি ন ভাইংতো? কিয়া? রসুল পাকর জাহেরি দুই চোখ মোবারক বন্ধ অইলেও ভিতরর সমস্ত চোখ মোবারক বেগ্গুন খুলিয়েরে গোডা পৃথিবী বিচরণ গইত্তো। উজুনুন লাহু, আঁর নবীর আগাগোড়া কান, আগাগোড়া চোখ মোবারক। ইয়াল্লা আঁরা উজু বানাই ঘুম গেলে উজু যাইগই, আঁর নুরুন্নবী ঘুম গেলে উজু ন ভাঙিবো। সুবহানাল্লাহ ন কইলে? আঁরার শরীলত মশা মাছি বইয়ে না? মুন ন মাতর কা? আঁর রসুল পাকর 63 বছর জিন্দেগিত আঁর রসুল পাকর শরীল মোবারকত হনোদিন মশা মাছি ন বইয়ে। মশা মাছি বসে নাই। কিয়া? মশা মাছিয়ে হদ্দে, আঁরা ফায়খানাত, ফেসরাবত, নালাত, নর্দমাত, খারাপ জাগাত বসি। রসুল পাক অইলদে মুতাহহারাতুন তাতহিরা, পবিত্র নবী। ইয়াল্লাই মশা মাছি হনোদিন আঁর নবীর শরীল মোবারকত ন বইয়ে হদ্দে। বড় গরি। বইস্তো মধু ফোক। কি ফোক? মধু ফোক অল আঁর নবীর শরীল মোবারক চারিমিক্কে বইস্তো। সুঁই সুঁই নাকদি গেরান লইতো মধু ফোকর। তে আঁর নবীয়ে মধু ফোকরে জিজ্ঞেস গরেদ্দে, আঁর রসুল তো প্রত্যেক জাতের ভাষা বুইজতো, বুইজতো মুআল্লেমান। প্রত্যেক জাতের ভাষা বুইজতো। তো মধু ফোকরে ডাকিয়েরে নুরুন্নবী হদ্দে, ও মধু ফোক, শরীলত বই বই কি গরদ্দে? হদ্দে নুরুন্নবীত্তুন নবুয়তর গেরান লইদ্দে। রসুল পাকর শরীল মোবারকত্তুন নবুয়তর গেরান লইদ্দে। তো তোরারে এই সাহস দিয়ে হনে আঁই নবীর শরীল মোবারকত বইবেল্লাই? হদ্দে ইয়া রসুলুল্লাহ, আঁরা বিয়াদব ন। আঁরা গোস্তাখে রসুল ন, বিয়াদব ন। হদ্দে কিয়া? হদ্দে আঁরা বাসাত্তুন যেত্তে বার অই, ফুলর বাগানত যাই যেত্তে বই, হঅ না, বাসাত্তুন হডে? ফুলর রস ইবে তিতিয়া। ইবে মিডা ন। ফুলর রস ইবে, হদ্দে ইবে সুঁইয়েরে টানি যেত্তে গালত লই, ইন্দিত্তুন শুরু গরি দে, বাসা ফইজ্জন্ত 1 মিনিটর লাই, ইয়া রসুলুল্লাহ, সমরে ব্যর্থ ন দি, অনে রসুল পাকর উদ্দি দরুদ শরীফ শুরু গরি দি। ইয়াল্লাই তিতা রস এগুন বাসাত ঢুকাইতে ঢুকাইতে এগুন মধুও পরিণত অই গেইয়ে গই। ইয়াল্লাই আঁর নবীয়ে হদ্দে, মধু ফোকর আঁসা আঁসা মধু, দরুদ শরীফ ফরইন্না মধু ইবে যে খাইতে গিয়ে, ইতারে 300 গান রোগর শেফা বুলি কইয়ে। বুঝইন না বারি? হোয়ান? 300 রোগর শেফা। আঁসা আঁসা দরুদ শরীফ ফরইন্না মধু, খাঁটি মধু, যে খাইতে গিয়ে, হশ গান রোগর? 300 গান রোগর শেফা। সুবহানাল্লাহ। কিয়া, এর ভিতরে আঁর রসুলর দরুদ শরীফ বাইজ্জে দেই। কিন্তু আঁরা খাঁটি মধু ফাইন্নে, যে লামাইয়ে ইতে গলাই দিয়ে বেগ্গুন। আঁরাল্লাই শুধু চাকিয়ান লাইক্কে দে। ইতে হদ্দে এদুয়া বলার হোঁঅর খাইয়েরে, মধু ফোকর হোঁঅর খাই, এগুন হন ফুতরে খাবাইতাম। ফইল্লে ইতে খাই ফেলাইয়ে। আঁরাল্লাই শুধু সোঁলাইয়ান স্যাম্পল লাকি, চিনি দি মারি আনি, ও ভাই, মধু ফোক কই, রস কই, মধু কই, আঁরারে খাবাইয়েরে উল্টা ডায়াবেটিস বাড়াই ফেলাইয়ে আরো। শেফা তো দূরর কথা, আরো উল্টা ডায়াবেটিস কম আছিল দে কির কি? হনো ভুলর না? আসল, হ্যাঁ? আসল মধু নাই, ওই সোঁলা আছে দে। এত্তুনও সুঁইয়েরে রস খাই ফেলাইয়ে। বিয়ে করার পরে জেনার গুনাহ মাফ হইব কিনা? আরে বেডা, তোরা আরেকখান লইয়া শুন না। ফেম করে বিয়ে করার পরে জেনার গুনাহ মাফ হবে কিনা? তইলে কাম বানাই ফেলাইছ আগে। আস্তাগফিরুল্লাহাল আযীম। লা হাওলা ওয়ালা কুওয়াতা। আরে নসিব, কদ্দুরত বরবাদ অইয়্যো চিন্তা গর গই। ফেম গরার ফরে, ফেম গইত্তো কইয়ে কেনে, ফেম কিয়াত্তো যুদি ফেম গইত্তো মনে কঅ মাইয়াফুয়ার লগে, ইতে তে জেনা গরিবার খিয়াল অইয়ে। এই যে ঠিক নে? হনো ফুয়া যুদি ফেম গরিবার খিয়াল অইয়ে, ইতে তে জেনা গরিবার খিয়াল অইয়ে। কারণ ফেম হনো জায়েজ নাই মাইয়াফুয়ার লগে। বিয়া ছাড়া হনো ফেম? উন ন মাতর কা? বিয়া ছাড়া হনো মাইয়াফুয়ার লগে ফেম গরন জায়েজ নাই। ফেম গরিবার খিয়াল অইয়ে মানি, মাইয়াফুয়া ইবার লগে জেনা গরিবার লাই কি অইয়ে? হতা বুঝি ল গই যা। ওই কলেজ ইউনিভার্সিটি চঅ গই, জুফে জাফে জঙ্গলত বই বই এন ফেম গরের দে ভাই। তার বুঝা ফইত্তো ন। ফিরিত মানি ফুডুর ফাডুর। হাম নাই যাত্তে হাম গরন। বাঁদরর নান হাজ্জুয়াইয়েরে, কুট্টাইয়েরে ফোক বাসন। এই জবানার ফিরিতির লক্ষণ। বিরক্তি লাগাননি হনো? দরুদ শরীফ ফরো, সালাতুন ইয়া। মদিনাওয়ালার দেশত। আরে নাতে রসুল ফইল্লে মরা কলব জিন্দা অইবো দে। মদিনার রসুল চাই লইয়ে। হাসান বিন সাবেত রদিয়াল্লাহু নাত ফরত বিলাই দে। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজা গান মদিনা। বলো কলিজা গান মদিনা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন হাতত। হডে যাইবো উম্মত ওয়ালা উম্মত ফেলাই, হডে যাইবো। কলিজা গান মদিনাত রাখি আইতো চাই, সালাতুন ইয়া। আবু তালেব, খেয়াল আছে না? ফইল্লা নুরুন নবী, শেষ নবীর উম্মত অইত্তার গি দে আঁরা হত বড় কুয়াইল্লা মানুষ। হরে রসুলে পাক একদিন ফজরর নামাজ ফরি মা ফাতেমার ঘরত ঢুক্কি। দেদ্দে মা ফাতেমা, হাসান আর হুসাইন রদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই দরজাত বই লইয়্যে। মা ফাতেমা ফিডা বেলের, এইসে ক, ফিডা মোবারক বেলের। বেলের ফুরের, বেলের ফুরের। আঁর রসুল যেত্তে গেইয়্যে, হাসান আর হুসাইন রদিয়াল্লাহু তাআলা আনহুমা দুনু ভাইয়ে হদ্দে, আম্মা জান, নানা জান আইয়ের। নানা জান? হ্যাঁ, আব্বা রসুল যেত্তে আইয়ের, ফিডা বেলানি বাদ দি, নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। উন ন মাতর কা? ফিডা বানা ফেলা বাদ দিয়েরে নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। মা ফাতেমা যুদি রসুল পাকের হুজরা মোবারকত ঢুইকতো, মা ফাতেমার সম্মানার্থে নুরুন নবীও দাঁড়িয়ে যেতেন। ইয়ান দলিল। ইয়ার এক্কানা নবীরে ইয়া নবী কই সালাম দিলে বেদাত, বেদাত। ওরে আল্লাহ, 4 ঘন্টা থিয়াই লই দেখি রে, ওডা আবুল হোসেন থিয়াই লই দেখো, আর ওরে, ওরে আল্লাহ থিয়াই লই দে, তোর তো বেদাত নলার। ইন্দি কিনি গরি নুরুন নবীর লাই থিয়াই দে তুই বেদাত শিরিক তোর। হত্তর বদনসিব ওয়ালা মানুষ এহন চিন্তা গরো গই। বুলন না কেন? আল্লাহ গুনুত্তুন উম্মত অলরে হেফাজত গরক। এক্কান বড় গরি কঅ না। নাতি, নাতি অল বড় মহব্বত। কঅ না নাতি? ইয়াল্লাই দাদা অলে, নানা অলে, নিজর ফুয়াত্তুন নাতিরে বেশি মহব্বত গরে। আচ্ছা, কঅ না, কঅ না। ইন রসুল, সুন্নতে রসুল। হাসান হুসাইন রদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই আঁর নবীরে বেড়াই ধইরগি। অ নাতি বয়, আঁর ফাতেমা কি গরেদ্দে? অ আব্বা, রসুল ফিডে বানাইদ্দে। হদ্দে তইলে ফিডে তুই বাননি? আঁই নবী তইলে এক্কানা ফুরি চাই না, এইসো। তুই বেলনত থাকো, আঁই ফুরনত থাকি। দয়াল নবী, নুরুন নবী উগ্গুয়া ফিডা মোবারক আতত লইয়্যে, কেঁচা ফিডা এরি? উন ন মাতর কা? কা মাতিলে গম লাগে রে, কি ফিডা? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেইল্লে দে, তুনুকা কেঁচা ফিডে এইল্লে এইল্লে ন গরে, থাবা দিবার আগে এক্কানা গরে তো। আইনে? আঁর নবী দুই আত মুবারক দি এইল্লে এইল্লে গরি ফিডেও। হডে? থাবা মুবারক যেত্তে দিয়ে, চুলা জ্বলের না? বড় গরি হ, জ্বলের না? ওরে, 5 মিনিট যার, 10 মিনিট যার, 15 মিনিট যার, চুলা জ্বলনত আছে, থাবা লাল অই গেইয়ে, কিন্তু ফিডার হনো ফরিবর্তন। আব্বা রসুল, উল্ডাই ফুল্ডাই দে দে ফিডাত আইজো কেঁচা থাই গেইয়ে গই। ইয়া রসুলাল্লাহ, ন তো বুঝিলাম। অজি ন বুঝিলা না? ইয়ান নুরুন নবীর আত মোবারক নয় না? এ রসুলের নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর এই ফিডাটা জ্বালাইতে পারতেছে না। নুরুন নবীর নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর ফিডা ইবারে জ্বালাই ন ফারেদ্দে। তইলে আশেকে রসুল যিবা অইবা, নবীর লগে যিবা বাজি যাইবা, ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? নুরুন নবীর লগে বাজি গেলে ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? বুঝাই ন ফারি? আল্লাহ আঁরারে আশেকে রসুল কবুল গরক। আহা। আইয়ন ভাইঅল, মুরব্বিঅল। গাঁঠি বরাবরে, খেয়াল আছে না? হ্যাঁ, বরাবরে 40 জন ব্যবসায়ী হাজির অইয়ে। এডে শিয়ানা শিয়ানা মানুষও নাই নিয়ে। ব্যবসায়ী তো চালাক। আচ্ছা, ব্যবসায়ী অল, ব্যবসায়ী বেকুব ন। কিভাবে ঠগা ফরে ব্যবসায়ী অলত্তে জানা আছে। এইসে হন নি? সময় আঁরা গোস্ত বিয়ারি বেগ্গুন তো বা খারাপ ন। হদুয়া ভালা মানুষ আছে। হদে টিঁয়া অদে অদে দিবি, গোস্ত অদে অদে দিয়ুম। এইল্লে বউত আছে। আর হদুয়া ইয়ো ভাই, আঁরার ঢুইক্কা উজুর ফাইলে, জাহাঙ্গীর উজুর আইস্যে, এক্কানা চাই চিতি দে, দে মানি আড্ডি টাড্ডি আঁকাই গলাই দে। ফাল্লা এন ভাবে ধইরগে দে, যেন 1 কেজিত 5 চাবা দি ফেলে ইবান লাইগ্যে ভাই। বাড়িত আনি 3 চাবা ফুরাই ন ফারির দে। এইসে হন নি? আঁরার ঢুইক্কা যেত্তে ফাইয়ে সাম্মিক্কা মানুষ। জাহাঙ্গীর উজুর আইস্যে, ওডা এক্কানা চাই চিতি দে, দে মানি ফুরান আড্ডি টাড্ডি এগুন। যেগুন অসল অইলে অইয়ে উন এডে গল্লা, কারণ উজুর তো আর দিতো ন। আঁকাই গল্লাই দি, ফডর ফডর আরো কাডি কাডি ফেলার দে। যেন 1 কেজিত 5 চাবা দি ফেলে ইয়ো ভাই। বাড়িত আনি 3 চাবা ফুরাই ন ফারি। ভুলর ফাল্লা। আহা, মুসিবত। আবু তালেব, ভাই ফুতরে মহব্বত, ইয়ে ব্যবসায়ী কইলাম দে। 40 জন ব্যবসায়ী বেয়াগ্গুন হাজির অইয়ে, রওনা দিবো ভোরে ভোরে। আবু তালেব আঁর নবীরে লই লাইম্মে, ছোড ন? ভাইফুত, আঁর ঘোড়ার সামদি উডো, সুবহানাল্লাহ হঅ। নুরুন নবী ফিছন ন, হডে? এই যে বড় গরি। এইল্লা আবু জেহেল একবার বিলত আঁর নবী বই লই দে গাছ তলে। আতিক্কে দয়া লাইগ্যে, ফান লাইগ্যে দে আবু জেহেলে হঅ দে, আবু, বাফও মারা গেইয়ে, মাও গেইয়ে গই। ও মুহাম্মদ, আঁই আবু জেহেলের ফিছুদি উডো। কুন্দি? ঘোড়ারে এত ফিডে ফিডে দে লড়ের না? আরে বাপ রে বাপ, ফিটতে ফিটতে লাইন গরি ফেলার। গায়েবত্তুন আওয়াজ আইয়ের দে, আবু জেহেল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দে ফিছুদি বসাইলা, উনি ফিছের নয়। আবু জেহেল হঅদে জীবনত এইল্লা ডাক আর ন উনি, কলিজা গুরগুরার। বাবা, একটু সামনে আসো তো। নুরুন নবীরে সামনে বোয়াইয়া দে ঘোড়া দৌড়ের। বুঝইন না পারি? আদব গইল্লে আদব ফাইবা, ইজ্জত গইল্লে ইজ্জত ফাইবা। তুই কইলে তুই কইবো, অনে কইলে অনে কইবো। এবার সোজা কথা। ইয়াল্লা নবীরে ভালোবাসো। ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয় নবীকে বাসুন, নবী তরানেওয়ালা নবী, হ্যাঁ, নবী তরানেওয়ালা নবী। ফোতারা মানুষ। আশেকে রসুল ন, অন্তর দি ফইল্লে না। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয়। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে, বলো, সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে। কাউসারের পানি দিবেন শাহে মদিনা, বলো, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাহাকে ডাকুন, ভালো যদি বাসতে হয়। বলো, ভালো যদি বাসতে হয়, নবী তারানেওয়ালা নবী, হ্যাঁ, নবী তারানেওয়ালা নবী। প্রাণের চেয়ে প্রিয় তাই, প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়। সুবহানাল্লাহ। আছে না? ভালোবাসা ইয়েন একমাত্র সুন্নি অলত্তে আছে দে। ঠিক নে? দল অইবো দে 73গো। দল অইবো দে? আঁর নবী হদ্দে 73গো, বিয়াগ্গুন ইসলাম বিয়ারি। দল 73গো অইবো দে, বিয়াগ্গুন ইসলাম বিয়ারি, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বিয়াগ্গুনত্তু ফরিষ্কার। এডে 72গো কুল্লুহুম ফিন্নার। আঁর নবী হদ্দে দোজখি। এত্তুন 72গো ফেলাই দিয়ে ডাইরেক্ট। হবা বেল্লে গরি নামাজত, নামাজ ফরগি দে টিলে ফেলাই দি, খোয়ালত। ইন্ডিয়ান টাটা গাড়ি যাইত গই ফারিবো। বেয়াগ্গুন গেল গই দে না। সুন্নি অলে দুয়া মিসওয়াক ন গরে, ফাইখানা ফেস্রাবখানাত ফইজ্জন্ত বার ন ফরে, উরে ইবেন মারা দিলে নিচে ইবে ধরাত আছিল। আঁরারে এইল্লে জাহান্নামত গলাই দের না। নুরুন নবী হদ্দে, মা আনা আলাইহি ওয়া আসহাবিহি। যে উম্মত্তে আঁই নবীরে জানত্তুন ভালোবাইস্যে, আঁর আওলাদরে জানত্তুন ভালোবাইস্যে, সাহাবায়ে কেরামরে অন্তরত্তুন মহব্বত গরিগিয়ে, আল্লার অলি অলরে কিয়ামত বুকত ধারণ গরিগিয়ে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। সোজা উত্তর। বুঝি লই ফেলাইয়ো না? অইছে হঅন নি? আঁই সিলফ দি ফেলাই রে ভাই, খাইতে অইলে লাভ অইবো। আর ন খাইলে উত্তর দইন। অনরা আর এক্কিনি সামনে আইয়ুন, এক্কানা এক্কানা চাবি যঅ। আল্লায় সামনে আইবার তৌফিক দঅক। আমিন হই দে লড়ি ফেলাই। ফেরেস্তা লেখি ফেলাই দে, হরকতে বরকত, লড়। ভাতর টাইম অই গিয়ে গই, আইয়ো। গলি যা, গলি যা, গলি যা। মারহাবা। আল্লায় কবুল গরক, আমিন হঅ। আচ্ছা, আঁই মূল হতাত আই যাই। গাট্টি। আবু তালেবে, অ ভাইফুত, ঘোড়ার হোন্দি বইয়ো? ন মাতর কা? সামনে বইয়ো। এডে বিভিন্ন গোত্রর মানুষ নাই নি? এত্তে সরকার নাই, যার গোত্র যত বড়, ইতে এত শিয়ানা। হঅ না? গুষ্টি এরি। এহনো প্রভাব ইয়ান আছে তো। গুষ্টির প্রভাব। ভাই বেশ অইলেও ডরে ন মাতে দেইলে বউত আছে তো। গুষ্টির প্রভাব। তাড়াতাড়ি উমাইয়া বংশের আবু সুফিয়ান। হডিয়ার হইলাম দে? এজিদের দাদা। ইবা হদ্দে, আবু তালেব, ছোড ফোয়া উগ্গা কিল্লাই লই ফেলাইয়স দে এডে? এইসো। ফইল্যা লোকমা। ফইল্যা টক্কর দি ফেলাইল দে হনে চঅ। উমাইয়া বংশর আবু সুফিয়ান। ওই আবু তালেব, হডে সিরিয়া যাইয়ুম, লইদে গরমে তুয়ানে উজুয়ারে আঁডাআঁডিয়ে দিন যাইবো গই, আঁরার ফোয়া উগ্গা কিল্লাই এডে লই ফেলাইয়ো দে? আবু তালেব চালাকও আছিল হইলাম, চিয়ন বুদ্ধিও হইলাম। এইসে হঅন নি? ইবা নইলে লিডার অই ন ফাইত্তো। চালাকও আছিল, চিয়ন। আবু তালেবে হদ্দে, আবু সুফিয়ান, উমাইয়া বংশর আবু সুফিয়ান। হদ্দে, তুঁই এইল্লে চিল্লাই কে উডিলে, আঁর ভাইফুতর বেফারে লইয়েরে? হদ্দে, ফোয়া কা উগ্গা লইলে? হদ্দে, তুই এন ভাবে হইয়স দে, এন ভাবে চিল্লাই উডিলি দে, আবু তালেবে হদ্দে, যেন ফোয়া ইবা তোর ফিডর উদ্দি আঁই তুলি দি ফার। এই যে, চিয়ন বুদ্ধি। তুই এন ভাবে চিল্লাই উডিলি দে, যেন আঁই ফোয়া উদ্দা, ঘোড়া উদ্দা তোর ফিডর উদ্দি তুলি দি। হদ্দে, না, এনে ফুছার লই চাইলাম দেরি। হদ্দে, আঁই যেন আর আবাজ যেন ন উনি মতো এই ফইজ্জন্ত। ইয়ান তোরে ফইল্যা সাদে সিঙ্গেল দি ফেলাইলাম দে। চিয়ন বুদ্ধি। এক্কেবারে কি অই গিয়ে? ঠান্ডা হঅ না। ঠান্ডা। আবু তালেবে হদ্দে, বউত বার সিরিয়া গেই, ইয়ামনত গেই, শামত গেই। মনত এইল্লে খুশি ন লাগে, কিন্তু এবার এক্কান মনত এনে আলাদা কি লাগের। খুশি ন লাইগদো কা? নুরুন নবী আছে দে ন না? রহমত তো। وما أرسلناك إلا رحمة للعالمين। রহমত যেত্তে থাইবো, এডে অটোমেটিক টেনশন যাইবো গই। جاء الحق وزهق، إن الباطل كان زهوقا। হক থাইলে নাহক জ্বলি যাইবো গই। এইছে হন নি? রওনা দিয়্যে। গাছ উগ্গা হইলাম না? আচ্ছা, হন নি? গাছন মরা গাছর ডালত। হদ্দে ইন্দি এক্কান অবস্থান গরি। আঁর নবীরে ধরি নিয়েরে আবু তালেবে হদ্দে, "ভাই ফুত, ইন্দি বইয়ো।" ওই জর্দানত। হডে? গাছ ইবা এহনো আছে না? উন ন মাতর কা? রসুল পাকে ফিট মোবারক বাইজ্জে দে, মরা যেঁতা অই যার গই দিয়া। ফাতাও ন আছিল হদ্দে গাছ ইবাত। নুরুন নবীর জিসিম মোবারক যেত্তে বাজি গেইয়ে গই, গাছ ফাতা সুজালা সুফালা অই গেইয়ে গই, সুফালা সুজালা অইয়ে দে ন। গাছ ইবার ফাতা, কুঁই ফাতা, ছাল উদ্দো শেফা অই গেইয়ে গই। বুলর ফাল্লা। হত নিয়ামত আঁর নুরুন নবী, হত নিয়ামত। আইয়ন ভাই অল, মুরব্বি অল, ইন্দিত্তুন রওনা দিল, সিরিয়া যাইবো দে। সিরিয়ার বর্ডার বরাবর গেইয়ে, প্রত্যেক জাগার বর্ডার আছে তো। সিরিয়ার বর্ডার বরাবর গেইয়ে, এর বর্ডারত গই লইবার টাইমত বিরাট এক্কান গির্জা। গির্জা মানি খ্রিস্টানের। এইছে ন মাতর কা? সুন্দর লাগের, গির্জা ইন সুন্দর লাগের। বড় বড় কিয়াং গির্জা এন ভাবে ডিজাইন গরে দে, অইন্য ধর্মর অইলেও মাঝে মাঝে চোখ ফরে তো। কখন না? চোখ ফরে। আবু তালেব হদ্দে মগরিব অক্ত অই গেইয়ে গই, গির্জার ইন্দি জাগা বড় ফরিষ্কার, মাঠও বড়। এক কিনারদি আজিয়া রাইত্তান তাবু টাগিয়েরে থাই যাইয়ুম গই, ফজরে ফজরে আঁরা বাজার ধরিত ফাইজ্জুম। অইছে হন নি? রাইত্তান ইন্দি থাইক্কুম, ফথঘাট যিবা সামনে আছে, ইবা ডাকাইত অলর জাগা। হঅ না? তইলে রাইত্তান ইন্দি থাইলে উগ্গা কি? নিরাফদ। ইয়া তাবু টাগেদ্দে হডে? গির্জার মাঠত। বেয়াগ্গুন ঘোড়াত্তুন লাইম্মে, আঁর নুরুন নবীও লাইম্মে না? ছোড না? আহা। ভাই অল, মুরব্বি অল, দূরত্তুন ক্লান্তি অইয়্যে ওরা নেইয়্যে, হদ্দে তাবু টাবু ফরে আগে বেগ্গুন ভাই। তাবু টাবু ফরে আগে বেগ্গুন। এডে শিয়ানার মইধ্যে আবু জেহেলও আছে। বুইজ্জো? শিয়ানার মইধ্যে আবু জেহেলও, নিজর চাচা আবু লাহাবও আছে। উমাইয়া বংশর আবু সুফিয়ানও আছে। অলিদ ইবনে মুগিরাও আছে, মানে শেষ যার গো দু আছে, বেগ্গুন দলি বেত। ব্যবসায়ী বেত আছে। বেগ্গুন বইস্যে। খের, সুন্দর সুন্দর খের অলর ভিতরে ভালা গরি বইস্যে। ঘাস। গির্জা দেহা যার না? হঠাৎ গরি ও ভাই, গির্জার দরজা খুলের, গির্জাত থাকে দে ইবার নাম অইলদে ফাদ্রি। ন মাতর কা? আঁরার মসজিদত থাকে দে ইবা হুজুর। অইছে হন নি? মন্দিরত থাকে দে ইবা বন। বড়ুয়াপাড়াত থাকে দে ইবা ঠোর। অইছে হন নি? এক একজনর হুজুর আছে তো। হুজুর ন থাইলে লাইন বেলানি যাইবো। আর উগ্গা থাকে দে ইবা বুদ্ধিস্ট। তারা এক উগ্গা আছে। খ্রিস্টানের ফাদেরি দরজা খুলিল, আজি আঁর উডানত হন আইস্যে? ইবারও দায়িত্ব ন না? দরজা খুলি চার, দাড়ি সাদা অইয়্যে দে ন, মোছ সাদা অইয়্যে দে ন, চুল সাদা অইয়্যে দে ন, বোঁড় কি অই গিয়ে গই? প্রত্যেকর উগ্গা ডেট থাকে, ইবার এক্সপায়ার ডেটও প্রায় শেষের দিকে। আবু জেহেল হনো এদিনের জারগুয়া নইতে, বউত ফুরানা জারগুয়া। ইতে হদ্দে ওডা সাদা ফাকি চা। ডেট গেইয়ে গই দেইল্লা মানুষ। চা চাইতো মনে কইলে ইয়ান উইবার হানত যাই বাইজ্জে গই। ফাদরের হানত যাই বাইজ্জে গই। হদ্দে ওডা ডেট ছাড়া মানুষ চাইতো মনে কইলে উইবারে চা, ইয়ান উইবার হানত বাইজ্জে গই। বুড়ো অইলেও হান ফাতল। হদ্দে এগুন তো বেয়াদব। আঁর জাগাত থাকি, আঁর এডে বইয়েরে, যার যার এলাকাত তেতে শিয়ানা, আইচ্ছা হ, যার যার এরিয়াত, তুই যত শিয়ানা মানুষ যাইবে, আরেক জাগাত গেলে তুই দুর্বল। ন মাতে কা? বার উগ্গা হতা বাদ দঅ, কুত্তার হতা কঅ, এলাকা এক্কানত্তুন আরেক কুত্তা উগ্গা আইলে, ইতে ফইল্যা উগ্গা কইবো দে গো। আইচ্ছা। এই গো যাইতে আইলে তো গেইয়্যে, নইলে ফইর আঁচুরি ফারা ফরিবো দে। 28 টুয়া দুঁরাই লই ছুইট্টে দে ভাই। ইতে ডাইরেক্ট ফইর মারি এরিয়া ভাগ গরি ফেলে তো। শেষ পর্যায়ে ফাঁদরি আইয়ের ঘর, হঅ না? দরজা ছাড়ি তাঁরার মিক্কা আইয়ের, ইমামুল আম্বিয়া আছে না? এই যে মাতের নি? আজিয়া বড় রহমত ন না? নুরুন নবী মইধ্যখানে বই লইয়ে। ফাদরি যখন সামনের দিকে আসতে লাগলো, আবু জাহেলে হদ্দে আঁরে ফাইয়্যে। নিশ্চয় আঁই কই দি, আঁরে ধরিবো দে। যার যার এলাকাত তে শিয়ানা, আরো ইবা অইলদে ধর্মগুরু। ইবা অইলদে আরো ধর্মগুরু। আইয়ন, হাঁছে আইয়ের, 40 জন ব্যবসায়ী উগ্গা উগ্গা চেয়ারা চাই লইয়্যে। ইতারে চার, ইতারে চার, ইক্কাত্তুন ইক্কা ফিরের, ইক্কাত্তুন ইক্কা ফিরের, ইন্দি যার, ইন্দি যার, ইন্দি যার। ইতারা মোটামুটি মাতবুল। বন্ধ অই গেইয়ে গই। বুখারীর হাদিসের মধ্যে আছে, ফাদরি কি করলেন? দুইজন দুইজন ফাঁক গরি গরি, হঅ না, হঅ না, এইল্যা এইল্যা। ফাঁক গরি গরি আঁডের না, এডে 40 জনর ভিতর আঁডের না, আস্তে আস্তে, আস্তে আস্তে সামনে যার, যাইতে যাইতে যেখানে আমার পেয়ারা রসুল বসে রইলেন, সুবহানাল্লাহ, যেখানে আমাদের পেয়ারা রসুল বসে রইলেন, সেই জায়গায় গিয়ে ফাদরি হাজির। مستیوں نے جوڑ دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے روشنی ایمان کی، ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ সুবহানাল্লাহ। ফাদরি হদ্দে জীবনর সাধনা ফুরাই গেইয়ে গই। আঁই যার টার্গেটে এতদিন এডে বই লই, নিয়ামত ইবা আই গেইয়ে গই। ছোড ন? আস্তে গরি ফাদরি ধরি গিয়ে নুরুন নবীকে ধরে দাঁড় করাইলেন, আমার রসুলও দাঁড়িয়ে গেলেন। 40 জন ব্যবসায়ী বিয়াগ্গুনে আগরি দিয়ে। এদুয়া মানুষ থাইকতে ফাঁদরি ফোয়া ইবারে এক্কা ধইল্লো। আয় আরবের মানুষ, আরবের জ্ঞানী জ্ঞানী ব্যবসায়ীরা, এই ছেলেটাকে তোমরা কি চিনো? হডে আরব, হডে সিরিয়া, আইজো ছোড, আইজো কিয়রে কলমার হতা, আঁই নবীয়ে হতা হইয়্যে না? ইয়ে চিনের দে হনে? উন ন মাতর কা? ফাদরি নুরুন নবীরে ধরি গিয়ে, আঁর রসুল থিয়াইয়্যে, চেহারা মোবারক জ্বলের না? বড় গরি হঅ না। ذات اللہ پاک ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے۔ জ্বলের না? نور والا آیا ہے نور لے کر، بولو نور والا نور لے کر، سارے عالم میں دیکھو کیسا نور چھایا ہے، الصلاۃ۔ الصلاۃ والسلام علیک۔ নূর ওয়ালা। এবার ন ফরদ্দে, নূর ওয়ালা, نور لے کر۔ سارے عالم میں دیکھو کیسا نور چھایا ہے، الصلاۃ۔ الصلاۃ والسلام علیک۔ জ্বলের না? মিলাই দে। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। বলো, কলিজাগান মদিনা। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। বলো, রহমতর চাদর যখন হাতত। হডে যাইবো উম্মত ওয়ালা উম্মত ফেলাই, হডে যাইবো? কলিজাগান মদিনাত রাখি আইতো চাই। সালাতুন ইয়া। আবু তালেব, খেয়াল আছে না? ফইল্লা নুরুন নবী, শেষ নবীর উম্মত অইত্তারগি দে আঁরা হত বড় কুয়াইল্লা মানুষ। অরে রসুলে পাক একদিন ফজরর নামাজ ফরি মা ফাতেমার ঘরত ঢুইক্কে। দেদ্দে মা ফাতেমা, হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই দরজাত বই রইয়ে। মা ফাতেমা ফিডা বেলের, এইসে হ, ফিডা মোবারক বেলের। বেলের ফুরের, বেলের ফুরের। আঁর রসুল যেত্তে গেইয়ে, হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাইয়ে হদ্দে, আম্মা জান, নানা জান আইয়ের। নানা জান? হ্যাঁ, আব্বা রসুল যেত্তে আইয়ের, ফিডা বেলানি বাদ দি, নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। ন মাতর কা? ফিডা বানা ফেলা বাদ দিয়েরে নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। মা ফাতেমা যুদি রসুল পাকের হুজরা মুবারকত ঢুইকতো, মা ফাতেমার সম্মানার্থে নুরুন নবীও দাঁড়িয়ে যেতেন। ইয়ান দলিল। ইয়ান এক্কানা নবীরে ইয়া নবী কই সালাম দিলে বেদাত, বেদাত। ওরল্লাই 4 ঘন্টা থিয়াই লই দেখি রে, ওডা আবুল হোসেন থিয়াই লই দেখো, আর ওরে ওরল্লাই থিয়াই লই দে তোত্তে বেদাত ন লার। ইন্দি কিনি গরি নুরুন নবীর লাই থিয়াই দে তুই বেদাত শিরিক তোর। হত্তর বদনসিব ওয়ালা মানুষ এহন চিন্তা গরো গই। বুলন না কেন? আল্লাহ গুনুত্তুন উম্মত অলরে হেফাজত গরক। এক্কান বড় গরি কও না। নাতি, নাতি অল বড় মহব্বত। কও না নাতি? ইয়াল্লাই দাদা অলে, নানা অলে, নিজর ফুয়াত্তুন নাতিরে বেশি মহব্বত গরে। আচ্ছা, কও না, কও না। ইন রসুল, সুন্নতে রসুল। হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই আঁর নবীরে বেড়াই দিরগি। ও নাতি বয়, আঁর ফাতেমা কি রে দে? ও আব্বা রসুল, ফিডে বানাই দি। হদে তইলে ফিডে তুই বাননি? আঁই নবী তইলে এক্কানা ফুরি চাই না, এইসো। তুই বেলনত থাকো, আঁই ফুরনত থাকি। দয়াল নবী, নুরুন নবী উগ্গুয়া ফিডা মোবারক আতত লইয়ে, কেঁচা ফিডা রে? এহন ন মাতর কা? কা মাতিলে গম লাগে রে, কি ফিডা? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেইল্লে দে তুনুকা কেঁচা ফিডা। এইল্লে এইল্লে ন গরে, থাবার দিবার আগে এক্কানা গরে তো। আইনে? আঁর নবী দুই আত মোবারক দি এইল্লে এইল্লে গরি ফিডা উয়ো হডে? থাবা মোবারকত যেত্তে দিয়ে, চুলা জ্বলের না? বড় গরি ক, জ্বলের না? ওরে, 5 মিনিট যার, 10 মিনিট যার, 15 মিনিট যার, চুলা জ্বলনত আছে, তাবা লাল অই গেইয়ে, কিন্তু ফিডার হনো ফরিবর্তন। আব্বা রসুল উল্ডাই ফুল্ডাই দেইদ্দে ফিডা তাই যে কেঁচা তাই গেইয়ে গই। ইয়া রসুলাল্লাহ, ন তো বুঝিলাম। অজি ন বুঝিলা না? ইয়ান নুরুন নবীর আত মোবারক নয় না? এ রসুলের নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর এই ফিডাটা জ্বালাইতে পারতেছে না। নুরুন নবীর নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর ফিডা ইবারে জ্বালাই ন ফারেদ্দে। তইলে আশেকে রসুল যিবা অইবা, নবীর লগে যিবা বাজি যাইবা, ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? নুরুন নবীর লগে বাজি গেলে ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? বুঝাই ন ফারি? আল্লাহ আঁরারে আশেকে রসুল কবুল গরক। আহা। আইয়ন ভাইঅল, মুরব্বিঅল। গাঁঠি বরাবরে খেয়াল আছে না? হ্যাঁ, বরাবরে 40 জন ব্যবসায়ী হাজির অইয়ে। এডে শিয়ানা শিয়ানা মানুষও নাই নিয়ে। ব্যবসায়ী তো চালাক। আচ্ছা, ব্যবসায়ী অল, ব্যবসায়ী বেকুব ন। কিভাবে ঠগা ফরে ব্যবসায়ী অলত্তে জানা আছে। এইসে হঅন নি? সময় আঁরা গোস্ত বিয়ারি বেগ্গুন তো বা খারাপ ন। হদু ভালা মানুষ আছে। হদে টিঁয়া অদে অদে দিবি, গোস্ত অদে অদে দিয়ুম। এইল্লা বউত আছে। আর হদু অই ভাই, আঁরার ঢুইক্কা উজুর ফাইলে, জাহাঙ্গীর উজুর আইস্যে, এক্কানা চাই চিতি দে, দে মানি আড্ডি টাড্ডি আঁকাই গলাই দে। ফাল্লা এন ভাবে ধইরগে দে, যেন 1 কেজিত 5 চাবা দি ফেলাইয়ে ফান লাইগ্যে ভাই। বাড়িত আনি 3 চাবা ফুরাই ন ফারিদ্দে। এইসে হঅন নি? আঁরার ঢুইক্কা যেত্তে ফাইয়ে সাম্মিক্কা মানুষ। জাহাঙ্গীর উজুর আইস্যে, ওডা এক্কানা চাই চিতি দে, দে মানি ফুরানা আড্ডি টাড্ডি এগুন। যেগুন অসল অইলে অইয়ে উন এডে গল্লা, কারণ উজুর তো আর দিতো ন। আঁকাই গল্লাই দি, ফডর ফডর আরো কাডি কাডি ফেলাদ্দে। যেন 1 কেজিত 5 চাবা দি ফেলাইয়ে ভাই। বাড়িত আনি 3 চাবা ফুরাই ন ফারি। ভুলর ফাল্লা। আহা, মুসিবত। আবু তালেব ভাইফুতরে মহব্বত, ইয়ে ব্যবসায়ী কইলাম দে। 40 জন ব্যবসায়ী বেয়াগ্গুন হাজির অইয়ে, রওনা দিবো ভোরে ভোরে। আবু তালেব আঁর নবীরে লই লাইম্মে, ছোড ন? ভাইফুত, আঁর ঘোড়ার সামদি উডো, সুবহানাল্লাহ হঅ। নুরুন নবী ফিছর ন, হডে? এই যে বড় গরি। এইল্লা আবু জেহেল একবার বিলত আঁর নবী বই লই দে গাছতলে। আতিক্কে দয়া লাইগ্যে ফান লাইগ্যে দে আবু জেহেলে হদে, বাফও মারা গেইয়ে, মাও গেইয়ে গই। ও মুহাম্মদ, আঁই আবু জেহেলের ফিছদি উডো। কুন্দি? ঘোড়ারে এত ফিডে ফিডে দে লড়ের না? আরে বাপ রে বাপ, ফিটতে ফিটতে লাইন গরি ফেলার। গায়েবত্তুন আওয়াজ আইয়ের দে, আবু জেহেল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দে ফিছদি বসাইলা, উনি ফিছের নয়। আবু জেহেল হদে জীবনত এইল্লা ডাক আর ন উনি, কলিজা গুরগুরার। বাবা, একটু সামনে আসো তো। নুরুন নবীরে সামনে বোয়াইয়া দে ঘোড়া দৌড়ের। বুঝাই ন ফারি? আদব গইল্লে আদব ফাইবা, ইজ্জত গইল্লে ইজ্জত ফাইবা। তুই কইলে তুই কইবো, অনে কইলে অনে কইবো। এবার সোজা কথা। ইয়াল্লা নবীরে ভালোবাসো। ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয় নবীকে বাসুন, নবী তরানেওয়ালা নবী। হ্যাঁ, নবী তরানেওয়ালা নবী। ফতরা মানুষ। আশেকে রসুল ন, অন্তর দি ফইল্লে না। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয়। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে, বলো, সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে। কাউসারের পানি দিবেন শাহে মদিনা, বলো, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাহাকে ডাকুন, ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয়, নবী তরানেওয়ালা নবী। ہاں نبی تڑھانے والا نبی۔ প্রাণের চেয়ে প্রিয় তাই, প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়। সুবহানাল্লাহ। আছে না? ভালোবাসা ইয়েন একমাত্র সুন্নি অলত্তে আছে দে। ঠিক নে? দল অইবো দে 73গো। দল অইবো দে? আঁর নবী হদ্দে 73গো, বিয়াগ্গুন ইসলাম বিয়ারি। দল 73গো অইবো দে, বিয়াগ্গুন ইসলাম বিয়ারি, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বিয়াগ্গুন তো ফরিষ্কার। এডে 72গো।